니 이거 안 써봤지? 이 세비야 숲 지우기 펜 써봐라. 공책에 잘못 썼다가 곤란했던 적 많았지? 이제 그럴 일 전혀 없다. 이 펜만 있으면 글씨를 쓱쓱 쓰고 틀린 부분은 그냥 지워버리면 된다 아이가. 이거 완전 물건이데. 거기다 부드럽게 글씨가 써져서 필기도 편하고 지울 때도 흔적 없이 깔끔하게 사라진다. 연필처럼 자주 깎을 필요도 없고 앉아서 고민할 필요 없이 바로바로 수정할 수 있다. 가볍고 컴팩트해서 어디든 들고 다닐 수 있으니까 학생들한테 딱이다. 이거 안 쓰면 손해다 손해. 한번 써봐라 진짜 물건이다.